কয়, তুমি বুলে নির্বাচন খেলাইতায়। ওই, কেনে? কুনু সমস্যা নি? সমস্যা না তে কিতা? তুমারে এখন ধরি কে বুদ্ধি দিল নির্বাচন খেলাইতায়? এরে হুনো, আমার লগে অতদিন ধরি সংসার করে, তুমি কি জানো না কটাই মিয়া কে বুদ্ধিতে চলইন না? আব্বা, তুমি আমার কথা খান হুনো। তুমি লক্ষ্মী আব্বা, নির্বাচন খানতা খেলাইও না রে বা। ইটা একটা বেজালি বিষয়। এরে হুনো আফজল, তুমি আমারে বুঝানিত আইও না। তুমার থাকি 2 দিন আগে আমি দুনিয়াত আইছি। আচ্ছা হুনো চাই, তুমার টেকা পয়সার কমতি আছে, না মান সম্মানর কমতি আছে, কেনে তুমি ইলেকশন খেলাইতায়? আব্বা, এমপি আইলে তুমারে আগে খুঁজবো, চেয়ারম্যান আইলে তুমারে আগে খুঁজবো, মন্ত্রী আইলে তুমারে আগে তুকাইবো। তুমার কিতার অভাব আছে, তুমি কও চাই? এরে হুনো, আমারে কেউ বুঝানিত যাইও না, আমার কিতার অভাব আছে আর কিতার অভাব নাই, ইগু দেখার বিষয় নায়। আমি নির্বাচন করতাম কইছি, আমি নির্বাচন করমু। শেষ, বাস। আফজল হুন, তোর বাপরে আর বুঝাই পারতে নায়, বাদ দে মাত। আমারে কেউ বুঝানিত আইও না, আমি সাফ নিষেধ দিলাম, বুঝছো নি? আমি আমার যেখান করা, আমার বুঝে করা, বুঝছো নি? নির্বাচন খেলতা থাকায় তো টের পাইবানে নির্বাচন কাকে বলে, কত প্রকার ও কি কি। খান খান তান বুঝবা, আয় ঘরো। কি দরকার আছে নির্বাচনটা খেলা? আয় ঘরো। তান কিতার অভাব? এ মুন্না, এ মুন্না, এ মুন্না, ইয়া মালিক। একবারে নাও মারলা খান তুতলে ডাকি হুনস না নি? জানে ওলান কইরা রে বা, মন্তাজ চা, বুঝছো নি রে? তুমি ইতা কেনে করো? আমি প্রতিটা দিন যাওয়ার সময় কুনু মুখে তুমি ইতা কেনে করো? এই, কিতা করি রে আমি? ওই তো আর কিতা করো? করদি ডাকি আমার কুফা লাগাও। বাদে সারাটা দিন আমার বাদ যায়, উঙ্গা কুশাইতর বাচ্চা, হি? কত সাল যাইতে যাইতে 2023 পার অইয়া লইলে তোর মুখর ভাষা খান ঠিক করলে না। আমি মুরব্বি বেকজোড়া সম্মান দিয়া তো আমারে মাততে আসলো, ওই যে কি গাইলটা দিলে আমারে? ওবা, তুমারে গাইল দিতাম না তে হুয়াক করতাম নি আমি, হি? কও চাইন ফট্টাতি যে আমারে দেখিয়া লও যে পিছেদি ডাকো, পিছেদি ডাকা কিতা বুঝো নি কেন? কুফা লাগানি মিয়া। আচ্ছা, কুন দরকারে ডাকছো কও অখান? পিছেদি ডাকছি কিতার লাগি কইতাম নি, তোর লাভর লাগিউ ডাকছি। আরে বাবা, লাভর লাগি ডাকছো? ও। তাইলে কও চাইন কুন লাভর লাগি ডাকছো? অখন আর অইতো নায়, তুই তোর যাগি কই যাইতে কইতাম। জানে ওলান কইরা রে বা, ওবা, কিতা লাভর লাগি ডাকছো কইতায় তো, হিবায় তুই বিয়া ছুটি যায় তাইলে শেষ। মন্তাজ আলী একটা বারও নানি বিনা লাভে দেইন না, আর ও লাভে লাভে আইয়া তুমারে ডাকছিলাম, কই তুমিও কিছু ইনকাম করলায় নে, মোরও পকেট ভরলো নে, অখন আর কইতাম না। ওরে বাচ্চা। না, যাগি কই। তুমি আমার বাপর খুব দুস্ত আছলায়, বুঝছো নি? তুমি আমার চাচা, ভাই, না, ভাই, কও, কুন লাভর লাগি ডাকছো? অখন হুন, যে কথা কইতাম আছলাম, শাকালাকা বুম বুম, এই, কটাই মিয়া নু ইলেকশনো খাড়া অইযিরা। হ্যাঁ? কিতা কইলা? কটাই মিয়া ইলেকশনো খাড়া অইযিরা? ও মন্তাজ চা, তুমি কথা হুনলায় কই থাকি, কও চাই? এর লাগি কই তুই হুনবে কিলা, তুই তো জীবনেও নানি মসজিদর দাইরে চাইছেও যাস না, জুম্মার অক্ত ভাগাভাগি করস। এই, আজকে জুম্মা বাদে নানি কটাই ভাইয়ে বুলে মসজিদো উঠা কইছইন নানি, তাইন ইলেকশনো খাড়া অইবা। আইজ আমি গিয়া জিকা করলাম, কটাই ভাই হাছা নি, কইন, ওই, ওই, তাইন ইলেকশন খেলতা। কিতা কও মন্তাজ চা? কটাই চা ইলেকশনো খাড়া অইযিরা? ওবা মন্তাজ চা, তাইলে রে ওবা, ইবারকুর ইলেকশনর সময় রে ওবা, এক মাল মারমু রে ওবা, যেতা বাটো আছে। কটাই মিয়ারে চুইয়া খাইয়া কিমান মনে অয় যে বাজারো দোকান আখান খুলিলাই। মনা, অখন হুন, যেহেতু তোর আমার মনে মনে মিল অই গেছে, কারণ তুইও খাওরা পার্টি, আমিও খাওরা পার্টি। ঘটনা অইছে কি, ইলেকশন আইলে অইলো কি পকেট ভরতায়, বুঝছো নি? পকেট গরম করতায়। এই, এই, ইবার রাখ। আচ্ছা, কও। ইবার 100 টেকি লুট হারাইতাম না, ডাইরেক্ট কুনিয়া লুটাইন পকেট ভরমু, বুঝছো নি? 1000 টেকি ছাড়া কুনু মাত নাই, বুঝছো? মাত নাই। হুনো আমার কথা। ইবাদি কটাই মিয়া খাড়া। খাড়া। আর হি প্রার্থী আমরার আছে না, ইয়া মালিক। আস্তে মাতো, তুমার কুন বাপে কুন ভাই হুনবো আরো তিন বেঙ্গা লাগে। আচ্ছা, আমি তোরে খবর দিলাম, অখন আমারে দাবড়াইলা দেখা যায়। চাচা ভাতিজা খাইমুনে বাটি, আচ্ছা, বুঝছো? আচ্ছা। আমার কথা। হগুরে অবাদি বুঝাইমু। বুঝাইমু। কটাই মিয়ারে অবাদি বুঝাইমু। বুঝাইয়া আল্লাহ তুন চুষা আরম্ভ করমু। চুষা। বুঝছো নি? হ্যাঁ। ইলেকশন এসা পাস করলে করো, আর ফেল করলে করো, আমরা ইটা দেখার বিষয় না। আমরার বিষয় অইছে গিয়া পকেট গরম অইতো, তরতাজা থাকতো। আর উবাবি নাই রে ভাই। ইয়া আল্লাহ, ভাই নাই বে, চাচা বে। প্রার্থী অকল বেহুশ অইতো নির্বাচন আইলে, তুই দেখা যায় বেহুশ অই গেলে। আরে বাবা, তুমি তো জানো, টেকার নাম হুনিয়ালে মনাই আর জাগাত থাকইন না, বুঝছো নি? মনাই একবারে বেহুশ অই যায়। অখন তুমি যাও, আমিও যাইরাম কি, যেহেতু আমার কাছে একটা খবর লইয়া আইছো, আমি একটা বিয়ার মাতো যাই। বিয়ার মাতো যাইতে? ইখানো যদি গিয়া যদি বিয়াটা ফিট করিতাম পারি, তাইলে কমসে কম টেকা 5000 আমি দূর রে বাবা, ও তার লাগি তোরে কুন্তা পারি না, তোর হিবায় যদি রাখো তখন খাইতাম কিলা, বা, চা ভিজাই ভিজাই উবা তুমি আর। তারে বন্দি তো না করতে হইবে। না কর, না কর। না, রাস্তার মুখ গিয়া চা খাইয়া খাইয়া মাতমু। 5000 টেকা লইয়া আইও। ইয়া আল্লাহ, আচ্ছা, আচ্ছা। একটা দিন রে বা, দূর, দূর, উবা, উবা। আয়, আয়, মাতি, উবা তুই। আয়, মাতি, মাতি, ইয়ালা বেটি। হ্যালো। হ্যাঁ? মইনি গো, আসসালামু আলাইকুম। ওগো, আমি আরো করে এবার ফাটাই, আর আমি আইতাম পারি না গো মাই, আমি উসমানীত। ইয়াল্লা, ইয়াল্লা, উসমানীত গো। ও, আমার চাচা একজন মারা গেছইন গো, আমি উসমানীত, আমি আইতাম পারি না, বুঝছো নি? আরো করে এবার ফাটাই, আর আচ্ছা, ইলেকশন বাদে বিয়া গুয়া দিবা নি? ও গো মাই।